హాయ్! హలో! గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరందరూ కూడా ఎలా ఉన్నారనేది నాతో తప్పకుండా కామెంట్ బాక్స్‌లో షేర్ చేయండి. ఈరోజు వీడియో వచ్చేసి మార్చ్ 31 రోజు ఫ్రైడే. సో, ఏంటంటే మాకు ఆల్రెడీ ఇంకా హౌస్ వచ్చేసింది కాబట్టి మేము ఆల్రెడీ ముందుగానే ఒక 2 మంత్స్ ముందే మేము అన్ని అప్లయెన్సెస్ అవన్నీ కూడా కొనేసి స్కెడ్యూల్ చేసి పెట్టుకున్నామని చెప్పాను కదా! సో, ఏంటంటే మేము ఇంకా ఇల్లు ఇచ్చేసారు కాబట్టి మా ఫ్రైడే రోజుకి మేము వాషర్, డ్రైయర్ అలాగే ఫ్రిడ్జ్ పెట్టామన్నమాట. సో, ఆ రోజు మార్నింగ్ ఇంకా మార్నింగ్ ఫస్ట్ వచ్చేసి డ్రైయర్ వచ్చింది. దాని తర్వాత మళ్ళీ ఆఫ్టర్‌నూన్ వచ్చేసి ఫ్రిడ్జ్ అలాగే వాషర్ వచ్చిందనమాట. సో, ఈ 3 అయితే మార్చ్ 31 రోజు వచ్చాయి. సో, ఇక్కడ ఏంటంటే మనం ఇలా స్కెడ్యూల్ చేసి పెట్టుకుంటే మనకి ఏ రోజు కావాలంటే ఆ రోజు అలా తెచ్చిస్తారనమాట. సో, వాళ్ళే వచ్చేస్తారు. అండ్ మేము లోస్‌లో తీసుకున్నాం కదా! ఫ్రిడ్జ్ అలాగే వాషర్, డ్రైయర్. సో, ఏంటంటే వాళ్ళు లోస్ వాళ్ళే ఇంకా వచ్చేసి మాకన్నీ కూడా ఇంకా అన్నీ సెట్ చేసి ఫిక్స్ చేసి వెళ్ళిపోతారనమాట లోపల. అండ్ వాళ్ళు ముందుగానే ఇంక అన్నీ వాటికి ఉన్న స్టిక్కర్స్ అవన్నీ తీసేస్తారు. తీసేసి మనకి లోపల ఇంకా వాళ్ళే మోసుకొని వచ్చేసి పెడతారనమాట. 3 ఫ్లోర్స్ కాబట్టి మనము వాళ్ళైతే ఇంకా వాళ్ళు ఎలా తీసుకొస్తున్నారో అవన్నీ కూడా మీరే చూసేయండి. అండ్ ఇంకొకటి ఏం చెప్పాలనుకుంటున్నానంటే మాది హౌస్ వార్మింగ్ డేట్ కూడా ఫిక్స్ అయిపోయింది. సో, ఏప్రిల్ 8 సాటర్డే రోజు ఈవినింగ్ మాది హౌస్ వార్మింగ్. సో, నేను ఈరోజు వాయిస్ ఓవర్ ఇచ్చే టైంకి యాక్చువల్గా మాకు ఇంకా ఈరోజు వెనస్డే నైట్ నేను వాయిస్ ఓవర్ ఇస్తున్నాను. థర్స్డే, ఫ్రైడే ఈ 2 రోజులే ఉందన్నమాట. మేము ఇప్పటివరకు ఇంకా ఏమీ స్టార్ట్ చేయలేదు. ఈరోజే నేను ఇండియా నుంచి వచ్చిన పార్సల్ ఓపెన్ చేశానన్నమాట. సో, అవి కూడా నేను నెక్స్ట్ వ్లాగ్స్లో మీకు చూపిస్తూ ఉంటాను. అంటే నెక్స్ట్ నేను ఇంకొక 2-3 వ్లాగ్స్ తర్వాత నేను అదే పోస్ట్ చేస్తాను. అండ్ ఏంటంటే ఇంకా ఈ 2 డేస్‌లోనే ఇంకా మేము స్టార్ట్ చేయాలి. డెకరేషన్ అంతా కంప్లీట్ చేయాలి. అంటే కొన్ని ప్లాన్స్ ఉన్నాయి. ఎలా చేయాలి, ఏంటి అదంతా అని కూడా. సో, ఫ్రెండ్స్ కూడా ఉన్నారు కాబట్టి సో, అందరం కలిసి కొంచెం కొంచెం చేసేస్తే డెకరేషన్ అయిపోతుంది. అండ్ నేను డెకరేషన్ ఎలా చేస్తున్నాను, ఏంటి అనేదంతా కూడా నేను మీకు వీడియోలో నేను పోస్ట్ చేస్తాను. అండ్ ఇక్కడైతే వీళ్ళు ఇంకా డ్రైయర్ తీసుకెళ్తున్నారు ఇప్పుడు. సో, చూసారు కదా! చిన్న అంటే బెల్ట్స్ లాగా ఉన్నాయి. సో, ఇద్దరు కూడా వేసేసుకొని అలా తీసుకెళ్తున్నారనమాట. నాకైతే ఎంత బాధ అనిపించిందో. వాళ్ళు 3rd ఫ్లోర్ వెళ్ళాలి కదా! సో, 3rd ఫ్లోర్‌కి వెళ్ళేటప్పటికి వాళ్ళు ఇంకా ఇలా ఆయాస పడిపోతున్నారు. ఇంకా వాటర్ తెచ్చి ఇచ్చామన్నమాట. చాలా బాధ అనిపించింది. ఇంకా అలా కూర్చుండిపోయారనమాట వాళ్ళు చాలాసేపు. అండ్ అది కూడా ఈ ఆఫ్టర్నూన్ వస్తుంది. అది 3rd ఫ్లోర్ కాబట్టి వాళ్ళు యాక్చువల్గా చాలా కష్టపడ్డారు పైకి తీసుకెళ్ళడానికి. చాలా కష్టమైంది వాళ్ళకి. పైకి వెళ్ళేసరికి ఇంకా ఇట్లా ఆయాసపడుతూ ఉన్నారనమాట. అది చాలా బరువుగా ఉంటుంది కదా! సో, 3 ఫ్లోర్స్ అంటే కొంచెం ఎక్కువగా ఉంటుంది కాబట్టి వాళ్ళకైతే ఇబ్బందిగానే అనిపించింది కొంచెం. అండ్ ఇప్పుడైతే ఇంకా నేను ఈరోజు ఫ్రిడ్జ్ కూడా రావాల్సి ఉంది. సో, ఫ్రిడ్జ్ వచ్చినప్పుడు కూడా నేను వీడియో తీసి పెడతాను, చూస్తూ ఉండండి. అండ్ ఇది వచ్చేసి ఆఫ్టర్నూన్ టైంలో ఫ్రిడ్జ్ అలాగే మనకి వాషర్ కూడా వచ్చేసింది. అండ్ ఇలా ఫ్రిడ్జ్ అయితే ఇలా తీసుకెళ్తున్నారు. మేము శాంసంగ్ బీస్పోక్లో మేము ఆర్డర్ చేసాము కదా! ఇది మేము అంటే డిఫాల్ట్గా ఈ కలర్స్ వచ్చాయి. కింద 2 వైట్ అలాగే పైన వచ్చేసి ఇంకా లైట్ స్కై బ్లూ కలర్లో వచ్చాయన్నమాట. అండ్ మాకేంటంటే ఒక $450 గిఫ్ట్ కార్డ్ కూడా ఇస్తున్నారు. అవేంటంటే ఆ $450 ఓన్లీ వచ్చేసి మేము ఆ ప్యానెల్స్కే మేము యూస్ చేసుకోవాలన్నమాట. మాకు అడిషనల్గా ఇప్పుడు మీరు వైట్ అలాగే స్కై బ్లూ చూస్తున్నారు కదా, లైట్ స్కై బ్లూ. సో, అవేంటంటే మనకి ఆ ప్యానెల్స్ అడిషనల్గా మనకి ఇంకొక సెట్ వస్తుందన్నమాట. డార్క్ నేవీ బ్లూ అలాగే ఎమరాల్డ్ గ్రీన్ అలాగే కొన్ని మన ఆరెంజ్ అలాగే ఇంకా కొన్ని కలర్స్ ఉన్నాయన్నమాట. సో, అవన్నీ కూడా మనము చూస్ చేసుకోవచ్చు. సో, మేము ఇంకా ఆలోచిస్తూ ఉన్నాము కలర్స్ ఏం తీసుకోవాలి అనేది. అండ్ ఇప్పుడైతే వీళ్ళు ఫ్రిడ్జ్ వచ్చేసి చాలా వరకు అంటే కొన్ని తీసి పక్కన పెట్టారనమాట. సో, ఎందుకంటే పట్టట్లేదు ఫ్రిడ్జ్. సో, అందుకనేసి కొన్ని పక్కన పెట్టేసి లోపలికి తీసుకెళ్తున్నారు. ఇది కూడా చాలా ఇబ్బంది అయింది వాళ్ళకి.
సో, ఫైనల్‌గా అయితే వాషర్, డ్రైయర్ అలాగే ఫ్రిడ్జ్ అయితే ఇంకా మేము ఫిక్స్ చేశారు ఇంట్లో. ఇంకా బెడ్ రావాల్సుంది. అది ఏంటంటే మేము లేట్‌గా స్కెడ్యూల్ చేసి పెట్టాము. సో, 15థ్, 16థ్ అలా వస్తది. సో, ఇంకా ఏప్రిల్ 8 అయితే ఇంకా మన గృహప్రవేశం. సో, మీ అందరికీ కూడా వీడియో నేను పోస్ట్ చేస్తాను. సో, ఇదండి ఇవాల్టి వీడియో. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేసి, కామెంట్ చేసి, అలాగే షేర్ చేయండి. మీరు ఒకవేళ నా ఛానల్‌ని ఫస్ట్ టైమ్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ. బై బై. టేక్ కేర్.